하늘공 소리, 이게 우명성지야. 그러니까 어디서 소리나? 저 봉궁 자리. 그 자리가 우명 소울음 소리가 나는 것이야. 이렇게 하거든. 그러니까 신인이 소의 몸을 가지고 있기 때문에 똑같이 소울음 소리를 내요. 그게 옴이야, 옴. 옴. 그러면 불로초가, 진시황이 찾던 불로초가 뭐예요? 불로유죠? 요 불로초가 불로유가 되려면 뭐가 있어야 돼? 소가 있어야 되죠? 그래서 이 불로초의 시대는 언약시대야. 언약시대. 알았죠? 불완전시대. 불완전시대. 이제 완전한 자가 이 소가 와야 되겠죠? 소가 오면은 이 풀이 소의 입을 거쳐야 불로유가 되는 거야. 그러면 불로초라는 말은 즉 불로유라는 말이야. 불로초가 되는데 무슨 과정을 거쳐? 소의 입으로 들어가서 소의 창자를 거쳐서 나왔다? 불로유가 되는 거예요. 소는 그거밖에 안 먹었어. 고기 안 먹어. 풀만 먹었거든. 그래서 소의 젖에서 나오는 건 뭐야? 풀이야. 불로초야. 그래서 불로유는 곧 불로초야. 그래서 이 과정에 신인이 등장하는 거야. 알겠죠? 그러니까 진시황제가 불로초는 알긴 알았지. 그게 어디 있다고? 동양에 있다. 한반도 남쪽에 있다고 그랬어. 북쪽이 아니고. 내가 남한에 있잖아. 여기서 내가 태어나죠. 그 사람을 여기서 이게 올 걸 눈치챈 거예요. 어디서 나와? 절에 가면 뭐가 있어요? 시무도가 있죠? 뭐 때문에 소를 찾아? 소를 찾아야 우리 인류가 사는 거야. 이 소를 찾아야 인류가 천국 갈 기회가 오는 거야. 그러니까 법당마다 가보면 뺑 둘러 소 찾는 그림이 있어. 이 소가 신인이 소띠로 왔지만은 기축, 쌍축. 1909년에 죽은 강정산이 앞으로 40년 후에 하늘에서 신이 인간의 몸을 입어 온다. 그 자가 나야. 그러니까 소를 찾는 그림을 그려놓은 거야. 그래서 인도 사람들은 소를 신으로 모시지? 그런 일이 벌어지는 거야. 그래서 인도 사람들은 기독교인들이 찾아오면은 저 소 잡아먹는 사람들이다. 제일 싫어하는 거야. 그래서 인도의 카스트 제도는 잘 없어지질 않아요. 브라만이 제일 높거든. 그 브라만 위에 소가 있는 거야. 브라만 위에 소가 있단 말이야. 4계급 제도가 있는데 그 위에 소가 군림하고 있어. 그 소를 죽인 게 계율 첫 번째 죄가 제일 무겁고, 그 다음에 브라만을 죽이면 안 돼. 성녀를 죽이면은 어마어마한 죄야. 두 번째 죄란 말이야. 그 다음에 세 번째가 사람 죽이는 거. 이해가죠? 이게 서열이 쫙 돼 있는데 그 맨 위가 소가 앉아 있어. 그래서 이게 시무도가 우리도 소를 찾는 그림이 계속되는 거예요. 그래서 기축상축, 소띠생이 분명히 오는데 그 사람이 기축이라는 건 자기 몸이 소라는 거야. 말이 기축년에 오지만 기축년이 1950년이거든? 49년인데. 그러면 기축하면 해석을 해보니까 자기 몸이 소로 오는 자야. 그 해만 신축년은 그게 안 돼. 맞아. 기축년에 오는 자만 지 몸이 소야. 내가 소라 이 말이야. 여러분이 찾는. 맞아. 근데 쌍축이야. 그 사람이 쌍축이라, 소띠생이야. 그래 안 그래? 그럼 기축 쌍축 신인출. 그 신인이 온다 이 말이지. 그러니까 신인이 이 세상에 온다. 그러니까 그게 언제 오냐? 기축 쌍축. 소띠 기축 해에 자기 몸이 소를 가지고 오는 자가 그 목소리도 소 목소리. 우명성지. 여기 어디야? 여기가? 자, 우리 소울음 소리 나는 거 한번 틀어봐. 저 우리 봉궁 자리에서 아침마다 소울음 소리 나는 거 알지? 그 소리를 들어보면 그게 내 목소리야. 그래서 소울음 소리 나는 곳을 찾아라. 그게 우명성지 있어 없어요? 우명성지. 거기가 여기야. 우명성지가 이곳이라는 거야. 명은 울명자야. 우명성지가
신인출이야. 그래 안 그래? 신인이 온다. 그럼 여기가 소가 오는 땅이라는 소리야. 그죠? 우명성지에서 신인이 다 이게 만들어졌어. 언제 우명성지? 그때 우명성지만 있는 게 우성, 소름 소리가, 그지? 소름 소리가 들판에 난다 이 말이야. 우성제야. 그죠? 이렇게 분명히 불로초는 소를 거쳐야 불로유가 되는 거야. 그 소리를 들어보면 그게 내 목소리야. 기축이라는 건 자기 몸이 소라는 거야. 말이 기축년에 오지만 기축년이 1950년이거든. 49년인데 그러면 기축하면 해석을 해보니까 자기 몸이 소로 오는 자야. 기축년에 오는 자만 지 몸이 소야. 내가 소라 이 말이야. 여러분이 찾는 여기가 오명성지라고 그랬지? 우리 오명성지에서 맨날 나오는 소리 한번 들어봐. 이 사람들이 봉궁 옆에서 사진 찍지? 사진 찍다가 소름 소리 나지 봐. 하늘공 소리 다시 들어. 소리 무섭죠? 이게 우명성지야. 소울음 소리가 용울음 소리 같기도 하고 소울음 소리 같기도 하고 막 그러죠? 그러니까 무시무시하는 거예요. 여러분들이 그 우명성지에 들어와 있어. 알겠죠? 여기에 이 소리는 어떻게 녹화됐냐? 이거 사진 찍는 사람의 핸드폰에 녹화가 된 거야. 영상 찍는데 거기 녹음이 들어가는 거잖아. 이게 나온 거지요? 근데 실제는 이 소리를 들은 사람이 많지. 이 사람들이 녹음을 했고, 우리는 듣고 놀래가지고 다들 벌벌 떨고. 알겠죠? 그러니까 어디서 소리나? 저 봉궁 자리. 거기가 내가 봉궁을 짓죠? 그 자리가 우명, 소울음 소리가 나는 것이야. 소울음 소리가, 이렇게 하거든. 그러니까 이렇게 소름 소리가 나는 소기 때문에 신인이 소의 몸을 가지고 있기 때문에 소름 소리에 똑같이 소름 소리를 내요. 알겠죠? 그게 옴이야, 옴. 알겠죠? 그 내가 추풍령 부르니까 그게 소름 소리야. 내가 추풍령 부르면은 여러분 이상한 게 느껴져. 알겠죠? 내가 막 밥을 굶고 추풍령 고개를 기차 타가지고 기차 의자 밑에 올 때 내가 얼마나 몸이 작았겠어. 그죠? 초등학교 6학년 졸업하고 중학교 1학년 나이잖아. 근데 그 의자, 기차의 의자 밑이 지금 가보면 되게 좁아. 거기 내가 들어누워 있었어. 납작하게. 근데 거기 머리가 들어가. 그러니까 거기 아주머니들이 다라이를 거기다 집어넣어. 그러니까 내 머리가 들어가지. 다라이만 오는 게 아니라 바구리도 들어가. 의자에, 기차에 바구리 얹을 데가 없어요. 그런데 그것을 아주머니들이 밑에다 밀어넣어. 밑에 공간이 있으니까. 거기에 내가 들어있는 줄 귀신도 몰랐지. 근데 그게 무슨 바구니야? 딸기 바구니야. 내가 배가 고파 죽겠는데, 목은 말라 죽겠는데 아주 안에서 조용히 죄송하지만 하고서 그게 신인한테 바치는 진상인 줄 모르고 있는 거야. 그게 무주상보시야. 남한테, 신한테 보시하는 줄 모르고 그 아주머니는 넣어놓고 자고 있어. 잠자고 있는 거야. 밑에서 지 새끼가 야금야금 먹는 걸 먹어. 나는 그것을 맛있게 먹었어요. 그러니까 그게 지금까지 안 잊혀지는 거야. 그래, 안 그래? 그러니까 내가 아주머니들이 길에서 뭐 장사하는 거 보면은, 할머니들이 장사하는 거 보면 내가 호주머니 뭐 있으면 잘 주고, 뭐 그냥 주면 안 받아. 그러니까 뭘 사지. 그러니까 어떤 데는 상추 같은 걸 한 보따리 사요.
사가지고 이걸 내가 가져갈 수가 있나? 그냥 내 아는 사람들 논아줘 버려. 그래가지고 저 강화도 만이산에 갔는데 상추 파는 할머니가 상추를 해가 다져서 꼼꼼해지는데도 이만큼 싸놓고 앉아. 상추가 안 팔렸어. 등산 갔다 오는 사람이 상추 안 사가요. 그래, 등산길에 그렇게 앉아있냐고. 그래서 내가 몽땅 들이를 했어요. 들이를 해서 다 해봐야 뭐 2만 원도 안 돼. 그걸 내가 다 샀는데 같이 간 일행들한테 상추를 다 강제로 좀 논아줬어. 야, 그 소름 소리 한 번 더 내봐. 더 한번 보자. 이 사람들이 세 사람이 사진 찍을 때 나는 소리야. 소리가 나니까 이 사람이 핸드폰으로 소리 나는 쪽으로 막 이렇게 털어본 거야. 어디서 나나 해가지고. 이 몸이 말이에요. 떨려요. 저 소리 날 때. 내가 옆에 있어 봤는데 이 몸이 덜덜덜 떨려. 소리가 나면. 알겠죠? 울려? 겁나죠? 이게 우명성지입니다. 그래서 이 자리를 아무도 몰랐어. 아무도 모르는데 내가 이 자리를 탁 차지한 거야. 근데 그 산의 이름이 정확하게 높을 고자죠? 고령산이죠? 고령산이야. 가장 높은 영이 있는 산이야. 맞죠? 그러니까 가장 높은 신이 있는 산. 내가 설악산에 가서는 신흥사에 있었어. 거기도 원래 귀신 신자야. 지금은 새 신자로서 귀신이 일어나는, 신이 나오는 자리야. 그거 내가 가서 있었잖아. 그죠? 그러니까 내가 있던 절들은 다 특이해요. 화계사도 봐. 화계사도 이름이 특이하죠? 그죠? 화계사도 뭐요? 화계사는 밝은 닭인데 우주의 중심에 있는 당이야. 화는 중화민족 그러죠. 근데 일본이 자기들이 중화민족이래. 화는 중심을 말하는 거야. 지구의 중심을 화라고 그래. 그 밝은 닭인데 봉황 중에도 가장 뛰어난 봉황새가 화계야. 그래서 봉황을 직접 칭하진 않아. 화계사. 그죠? 세상을 알린다 이 말이야. 중심을 알리는 자가 거기서 나와. 그 내가 여기 있었어. 3년, 2년 반 동안 여기 있었다. 신흥사, 흥국사, 나라를 살린다. 내가 흥국사 있었지? 내가 있은 절들은 이름이 특이해. 알겠죠? 그러니까 고령산이야. 고령산 정남쪽이 우리 맞죠? 그죠? 고령산의 정남쪽에 하늘궁이 봉궁 자리에 소름 소리가 들리는 거야. 자, 알겠죠? 그런데 그 옆에 무슨 산이 있어요? 계명산. 계명산이 있단 말이에요. 계명은 또 뭐야? 밝음을 열죠? 그죠? 아주 밝음을 여는 산이야. 계명산, 이런 산이 있죠? 옆에는 또 무슨 산이 있어요? 수리산 있죠? 그죠? 이 우두머리 숫자야. 그죠? 수리산이야. 모든 이치의 절정, 모든 이 만물의 이치의 우두머리. 알겠죠? 우리의 이 이역에서 우리가 하는 것은 전부 이역에서 우리가 이해를 해야 하네. 이해. 맞죠? 여기서 나오는 건 이치. 그죠?
전부 여기서 만물의 이치가 나오는 거예요. 응? 맞죠?